반갑습니다. 오늘은 무편집 영상으로 올라갈 예정인데 오늘 친구랑 시내를 다녀와서 시내 후기를 여러가지 좀 찍어보려고 해요. 많이는 없지만 그래도 좀 3시간 만에 다녀오는 것 같아요. 좀 짧게 다녀왔어요. 먼저 이곳은 이름만 봐도 웃긴 노빵꾸라는 곳인데요. 나노블럭을 엄청나게 싸게 할인하고 있더라고요. 내일까지예요. 근데 그게 좀 오래전부터 할인을 했었어요. 한 5개월 전부터? 근데 정말 이렇게 이쁜 애들이 많은데 1,000원밖에 안 해요. 양말들이. 교복에 입으면 신으면 이쁠 것 같아서 구매를 하긴 했는데 돈이 없어가지고 한 개밖에 구매를 못했어요. 나중에 세일 안 해도 이건 구매하고 싶을 만한 이쁜 제품입니다. 그 다음 제품 소개해보도록 할게요. 그 다음 이 제품인데요. 이 제품은 올리브영에서 산 아이예요. W 드레스룸 뉴욕 51번 GC 그레이프 프루트라는 제품입니다. 이게 저는 피치를 사고 싶었는데 피치가 친구가 사면 없더라고요. 그래서 이것도 냄새가 좋길래 이걸 샀는데 이거는 그냥 옷에다가 뿌리는 거예요. 근데 피치는 정말 복숭아 향이에요. 진짜 갓 복숭아 꺼낸 느낌? 정말 그런 냄새라서. 근데 이것도 이뻐서 저는 나중에 올리브영 가면 이거 또 살 겁니다. 이거 가격은 원래 5,900원인데 세일해서 4,100원으로 샀어요. 양이 딱히 그렇게 적은 것도 아닌데 가격이 굉장히 저렴해서 또 사고 싶은 제품입니다. 그 다음 제품 소개해볼게요. 그 다음 이렇게 토니모리에서 구매를 했는데 이 제품은 토니모리 립톤 게리 틴트 워터바 3호 오렌지인 레드 4호 레드인 레드입니다. 각각 8,000원씩인데 친구가 뷰티카드가 생일 기념 할인권이 있어가지고 그래서 저는 10% 할인을 받아서 샀어요. 그래서 자세히는 얼마인지 모르겠는데 하여튼 이거 원가는 두 개 합쳐서 16,000원입니다. 먼저 이 3호 오렌지인 레드부터 꺼내보도록 할게요. 안을 열어보면 이런 식으로 되어 있어요. 그리고 이번 영상은 제가 원래 후기를 찍었었는데 또 찍는 거라서 좀 뜯어져 있어요. 하여튼 안에는 이렇게 되어 있어요. 꺼내보면 굉장히 작습니다. 굉장히 작은데 정말 발색력이 좋아서 진짜 한 이 정도만 발라도 진짜 입술에 잘 물드는 것 같아요. 색깔이 이런 색깔이에요. 정말 예쁜 약간 자몽 색상이에요. 이게 진짜 쿨링이 되고요. 착색력이 어마어마해서 지금 벌써 이렇게 문질러도 안 문질러질 정도로 정말 착색력이 대단한 제품입니다. 이렇게 3호 오렌지인 레드가 있고요. 그리고 이거는 4호 레드인 레드. 이거 친구가 제 거 한번 발라봤다가 친구도 혹해서 제 영업에 강해가지고 4호 레드인 레드 샀어요. 사실 이게 가장 인기가 많은 색상이라고 하던데 이게 제 재고가 많이 남았었어요. 2호 오렌지인 레드가 재고가 다 팔렸었고 제가 원래 오렌지 그 다음에 이거랑 이거 사려고 했었거든요. 근데 재고가 없어가지고 이런 색상입니다. 정말 진해 보이는데 딱히 그렇게 진하지도 않고 얘도 마찬가지로 쿨링되고 발색력도 좋고 착색력도 좋습니다. 근데 제 입에서는 제 입술에서는 약간 인터넷에서 여러분들이 말하시는 것만큼은 딱히 지속력이 없었던 것 같아요. 제가 하도 많이 빨아먹어서 그런지는 몰라도 좀 발색력이 딱히 막 좋진 않았어요. 하여튼 이렇게 두 가지 제품이 있고요. 마지막 제품입니다. 이 제품은 스킨푸드 초코아이브로우 케이크 파우더 케이크 2호 그레이 브라운입니다. 이거는 제가 눈썹을 다 말려먹어가지고 그러려고 샀어요. 사실 더 페이스샵도 있긴 한데 그게 엄청나게 부러져 버려가지고 이걸 샀어요. 보시면 얘를 제가 눈썹을 한번 그려봤는데 정말 잘 되는 거예요. 딱히 발색력이 엄청나게 특출나게 좋은 건 아닌데 그나마 좋은 듯한 느낌이고 발색은 일단 먼저 브라운이랑 그레이 이렇게 있어요. 저는 사실 얘네 둘을 섞어 쓰고 싶었는데 브러쉬가 딱히 좋진 않았어요. 이런 색깔입니다. 그래서 좀 염색모에는 이런 밝은 갈색 염색모에는 이게 좋을 것 같고요. 그리고 그냥 흑색이라면 얘가 좋을 것 같아요. 저는 아무래도 중학생이다 보니까 검정색으로 염색을 했단 말이에요. 그래서 저는 이 제품
99원으로 굉장히 저렴해요. 게다가 이거 섀도우로 써도 될 만한 굉장히 이쁘고 발색력도 괜찮은 제품입니다. 많이들 섀도우로도 쓰시더라고요. 네, 이 제품이 있습니다. 이렇게 총 거의 한 3만원? 네, 떼서